কয় বাড়ি আটিছস, ক চাই? তা কইতাম না চাচা, কইতেও শরম করে। হ্যাঁ। আমার তো আবার চউখ ভালা নায়। হ্যাঁ। অউ কার বাড়ি গরু আছে দেখাত লাগিয়া আর অইন্যতা দেখিলে। ধুর, হালা, হালা, তুমি বদমাশ বে। বেটি দেখাত লাগি যাও। আল্লাহর ফুয়া শয়তান। তোরে দি কুন্তা অইতো নায়। না, যোগ্য এগু চাকরি পাইলাম না। থুড়া ধৈর্য ধরো না কেনে বা। নয়া লাইনো উঠছি। আস্তে আস্তে দেখবায় এমনেউ পেশাদার চুর অইগেছি। ও খরচা, কান্দো কেনে আস্তা ধরি? দুখ মনো অইগেছে। কুন দুখ? দুখ মনো অইগেছে। ও তোর বাপ, তোর বাপ যে সময় মরে কইলো, "কটাই ভাই, আমার ফুয়াগু তুমার আতো তুলিয়া দিলাম, আমার ফুয়াগুরে তুমি মানুষ বানাইও।" অইলায় নি মানুষ, অইলায় নি মানুষ, কুন্তা অইলায় না, না অইলে একটা মাটিয়া কদু, মাটিয়া কদুর দাম পাইতায় না, আল্লাহর ফুয়া তুমারে বাজারো তুললে। ওই, বাপে তুমার আতো সপিয়া দিয়া গেছলা, তুমি আমারে যে বালা মানুষ বানাইছো, বানাইছো তো একটা গরু চুর বা। এখন অইতায় পারছে না বালা, গরু চুর যুদি অইতায় না নি, দামে বিকলায় অনে, হউগাও তুমারে পয়সা দি নিলে অনে, হায় আরে। ই কিতা কও? অত বাজারো আছে নি? গরু চুরেও মানষে হায়ার করি নেইন নি? যাও রে বা, ইতাত আমার কুনু ইন্টারেস্ট নাই। আমার বাবার শেষ ইচ্ছাটা তুমি পূরণ করতে পারলায় না, শেষ কথাটা রাখলায়ও না। আক্কেল আলী, আক্কেল আলী, আক্কেল আলী, আক্কেল আলী, খবরদার, খবরদার কইলাম, এরে হুনো। চুর কিতা মানুষ নায় নি? আমরার সমাজর বেশিরভাগ চুর অকল বুঝছো নি, নামি দামি মানুষ। অইছে বাবা, ইতা বাদ দেও, ইতা লাম্বা হিসাব, আক্কেল আলী মাথা যাইতা নায়। অখন কও, তুমি কয় বাড়ি আটলায়? কয় বাড়ি আটলাম? এরে, এই হারামজাদা, ই গাঁওটার নি বেশিরভাগ বেটিন লইলে আমার ক্লাসমেট। যে বাড়িত যাই না নি, চা খাওয়াত লাগাই দেয়, বুঝছো নি? বেশি আটতাম পারছি না, মাত্র চাইর বাড়ি। তুমিও কম নায় রে বাবা, বুড়া লুচ্চা। কুন্তা কইলায় নি বেটা আক্কেল আলী? না কইলাম, কার বাড়ি টার্গেট করলায়? এখন আর টার্গেট নাই, বাড়িত যাই, বাড়িত গিয়া ম্যাপ দেখিয়া টার্গেট করতাম। চলো। ইয়া আল্লাহ, ঘুম থাকি উঠিয়াউ চুর গুষ্টির মুখ দেখাইলা। এই, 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 খাবার দিবে। এই, খাবার দিবে, বদল। কিতা কইলায় আমারে? আমারে কুন্তা কইলায় নি? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ই তো দেখি আল্লায় আমারে চুর গুষ্টিত ফাড়াইছইন। ও আমুদরিচ্ছা, তুমিও চুর আছলায় নি? এই উঠন্তি বয়সী নওজোয়ান চুর, হে? আমরা যে সময় কাফন চুরি করতাম, একজনর কাফন আরোজনর কামো লাগতো, কিন্তু তুমরা তো জিত্তা গরু চুরি করি ফালাই দেও, কুনু কামো লাগে না। এই কাফন চুরা মদরিছ আলী, কিতা মাতরে, হুশ ঠিক করি মাতরে নি, কেন কিতা মাতস? আমরা যে অউ গাঁওত আটিয়া চুরি চুট্টামি করি, কুনু হালায় আতে নাতে প্রমাণ দিতা পারবা নি, আন্তাজে চুর কইস না কইলাম। ওই ওটাই, ইখান তো ঠিক কইছো। ও আমুদরিচ্ছা, গাঁও ঘরো কিতা আর চুরাইন নাই নি? আমরা যে চুরি করি, ইলা একটা প্রমাণ আমরারে দিয়া দেখাও। এই, চুরর 10 দিন আর মদরিছর একদিন। মদরিছ আলী সাবেক আনসার কমান্ডার, যেদিন ধরিলিতাম পারমু তুমরারে, অউ দিন বুঝবা। কারণ পাকিস্তান পিরিয়ডো এক গুলিয়া 18 গু পাঞ্জাবি মারছি। এই, এই মদরিছ আলী, জবানো তালা দে, কটাই মিয়া সাবেক পুরানা গুন্ডা বালা, আইজকু চুরি করবো। তুমারে কতদিন কইছি মুরব্বি, জবানো হাইড্রোলিক মারতায়। হাইড্রোলিক মারতাম তো ঠিক আছে। আর না, ই বছর বাদে চুরি করতাম না, তুই কুন্তা করতে পারবে নি? এরে হুন, আমার নু জাল তুলিছে হারামজাদার বুয়ায়। হ্যাঁ, ই বছরর মাঝে চুরি করতায় না। নায় নি, তুমি কিতা কইতায় চাইরায়, আমার রাডারে ক্যাচ করিলিছে, বুঝছো নি? আমি বুঝরাম, আইজ কার বুক খালি অর। এই মদরিছ আলী, ইতা কিতা কস? আমরা মানষর বুক খালি করতাম কেনে? আমরা কিতা বদমাশ নি? আমরা মানষর গোয়ালা খালি করি না, না, আক্কেল আলী? কটাইচ্ছা রে বা, তুমি হারছো কুনদিন আমারে ডেগো দিয়া? কিলা? তুমি নু প্রশিক্ষিত চুর। তুমি তো চুরর কুনু জাতউ না, কিতা কইরায়? ওই, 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 আমি তো চুরর কুনু জাতউ না। চুর তো অইলো গি মদরিছ আলী, হালার কাফন চুরা। খবরদার কটাই ভাই, আমার অতীত তুলিয়া মাতবায় না। অতীতে এক সময় আছলাম, ইতা আমি ছাড়িয়া ভালা অইগেছি। আমার ই কমান্ডার ইখান মাতো না কেনে, খালি তো কাফন চুরা, কাফন চুরা জপো। আমরাও তো অতীতে আতালাবড়ি করতাম পারি। অখন তুই কুন অ্যাঙ্গেলে আমারে চুর কস, আমি বুঝলাম না। আচ্ছা রে আক্কেল আলী, গত পরশুদিন রাইত এলাকার অসহায় অবলা নিরঞ্জনর গরুর বাইচ্চাটা যে তুমরা লইয়া গেলায় গিয়া। ওই দেখো তাই, ওই দেখো তাই, এর লাগি তো কই বিচার দি। তুই ইলা একটা অশিক্ষিত, এই বেটা। পরদিনকার অতীত লাগি, তোর লগে আমরার তুতা লাড়ানিটাও ভুল অইছে। কটাই চাচার কথাত 100% যুক্তি আছে। কটাইচ্ছা, ও বেজাগাত তুমি সময় নষ্ট কররায়। ইনো ভাই মাতার কুনু দরকার আছে নি? চলো আমরা কামে যাই। ওই। ওই, যাওগি, গিয়া দেখো, কুনবায় হামাইতায় রাইত, বুঝছো নি, ম্যাপ করো গিয়া। তবে আমিও চেষ্টাত আছি, তুমার মানে আতে নাতে কিলা ধরা যায়। এই, ও বায় চাও, আমার বায় চাও, তুমি তো যাও চুরি করো, কিন্তু মদরিছ আলী সাবেক আনসার কমান্ডার, তান আত্মা কিন্তু রক্ষা পাইতা না, কারণ পাকিস্তান পিরিয়ডো এক গুল্লি দি 18 গু পাঞ্জাবি মারছি, 303 রাইফেল চালাইতাম এই সময় আর কি, বুঝছো নি? আক্কেল আলী, আক্কেল আলী রে, কিতা অইয়া গেল? এই গাঁও কিতা আর চুরি করতাম পারতাম না নি? তুমিও রে বা কটাই কথা। যে কুনুতা ডাকতা তুমি ডাউন অইবা। চুররে কুনুদিন ফাড়া দিয়া কেউ আটকাইতে পারে না। না, পারে না। তারে খাড়া করি তার সামনে চুরি করবো। করবো, তুই তো বাপর ঘরো। আটকাইলাই। আগে আটো। কইতাম। আমি না, বাবা, চিল্লাইয়া যাও। এ তার বাপর ঘরো আটকাইলাম। আটকাইলাম, আটকাইলাম। আরে বাবা, বেশ না। ও বাবা, কই যাইতে? গেলে কিতা ছাগল পাইমু নি? হ্যাঁ? গেলে গিয়া আর ফিরত পাওয়া যায় নি? তোরে লইয়া যারাম চেয়ারম্যানের বাড়ি। চেয়ারম্যান ঠিক আছে না? হ্যালো? কিতা অইলে আইতা? না, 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 না। আজকে আইও না রে বা। সপ্তাহে দিন ছুটি, একটু রেস্ট লইতে দেও। আজকে বাদে আইও। বুঝছো নি? আচ্ছা, ঠিক আছে। আইও অফিসো, নাইলে বাসাত, যেখানো তোমার সুবিধা অনো আইও। আসসালামু আলাইকুম, চেয়ারম্যান সাহেব। ওয়ালাইকুম আসসালাম। বাবা, তে রাখি দেই, আমার কিছু মানুষ আইছইন। আচ্ছা, ওয়ালাইকুম আসসালাম। কিতা বা ইন্দাদ আলী রোড, কুনু দরকার নি? তানোর আর দরকার কিতা বুঝইন না নি? মনে হয় কুনু সাহায্যর দরকার, ও আইছইন আর কি। হ্যাঁ, বেদনা রে বাবা, বেদনা। ও দেখরায় নি, আমার বেদনা থাকি তার বেদনা বেশি। অইছে রে বা, বন, চেয়ারম্যান সাব, কালকে পারেনি, চুরা বাইচ্চাইন্তে আমার দুইওটা ছাগল নিতো গি। ইন্না লিল্লাহ, গাঁওত ইতা কিতা আরম্ভ অইছে বা? কইতা পারো নি, কে নিছে? ইয়া আল্লাহ, চেয়ারম্যান সাব, আমরা কইমু কিলা? আমরা তো ঘুমো আছলাম। অয়, অয়, চাচা, আমরা ঘুমো আছলাম। দুইওটা ছাগল নিছে গি। লিল্লা তুলিয়া ছাগল কুনতা পাইছলাম। ও তো একটা থইয়া যাইতো আছিল। চেয়ারম্যান চাচা, আমার কাছে লাগের ইতা কটাই মিয়া আর আক্কেল আলীর কাম। এই মফিজ আলী গুনাগার, তুই দেখছস নি কটাই মিয়া আর আক্কেল আলীয়ে নিছে? এই, না দেখিয়া আন্তাজি মাতস কেনে? গাঁওত তো আর কুনু চুরও নাই, ও দুই চুর ছাড়া। হ্যাঁ। জি অয় চেয়ারম্যান সাব, আমার মনে অইলো ইতা কটাই ভাইরও কাম। হুনো ইন্দাদ আলী রোড, প্রমাণ ছাড়া চুর কইয়া আমি মরতাম নি? যে কটাই মিয়া আর আক্কেল আলী। ও বা, আইতে সময় কিতা কইয়া আইছলা? ধরতে। ও বেটা, ইয়া আল্লাহ, চেয়ারম্যান সাব। এই, দুইওটা ছাগল আমার। আচ্ছা, আচ্ছা। কিছু নিয়ে আমার বেমারি হওয়ার কথা। আচ্ছা রে বা, উঠো। আচ্ছা, উঠো, উঠো, আমি দেখরাম। চিন্তা করিও না, আমি দেখরাম, খুঁজপাত্তা লাগাইয়া কুনু ব্যবস্থা করতাম পারি নি। হ্যাঁ, আল্লায় আপনার বালা করউক চেয়ারম্যান চাচা। আমি গরিব মানুষ, কইছলাম ছাগল দুইওটা বেচিয়া ডাক্তরগু দেখাইমু। হালার চুরে নিলোগি ছাগল দুইওটা। হালার হালার চুর, আর মানুষ পাইলো না, ও বেমারি ফুয়া গুতার ছাগল কুনতা চুরি করিলিলো। এই, আন্তাজি গালাগালি করস কেনে? তোরে 100 দিন কইছি। ওবা, ইন্দাদ আলী রোড, যাও তুমরা বাড়িত। আর আমি বারাইরাম এরে লইয়া, দেখি কুনু খুঁজপাত্তা পাই নি। জি আচ্ছা, তে ঠিক আছে, যাইগি চেয়ারম্যান সাব। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই মফিজ আলী গুনাগার, দরজা লাগা, আর ল আমার লগে। জি। গিয়া দেখি যেন কুনতা মিলে নি, তারার খোঁজ খবর পাই নি, এরার ছাগলের। হ্যাঁ? জি, আমি লাগাইলাম দরজা। মনে করছিলাম ছুটির দিন একটু রেস্ট নিমু, ইটা আর অইলো না। আয়। এই, এক কাম কর, আগে রশি কাট, রশি কাট, লালটা ছাড়, লালটা ছাড়। ও বড়টা ধর, বড়, বড় ডেকা ধর, ও ডেকা ধর, ডেকা ধর আমি, হ্যাঁ। ও টান মারি বার কর, টান মারি বার কর। আস্তে, আস্তে, বেশি লড়িস না, মালিক উঠি যাইব, মালিক উঠি যাইব। হারামজাদার ফুত। আস্তে আস্তে টানিয়া বার কর। মামুজি, ও মামুজি। হ্যাঁ। ও মামুজি। আমি না রে বাবা, আক্কেল আলী, আক্কেল আলী চুরি করে। আমি না, আমি না। ও মামুজি, ইতা কিতা মাতো? আমি তো রমজান আলী বা। হ্যাঁ? রমজান আলী ও। রমজান আলী নি রে, তুই কোন সময় আইলি রে বাবা? ওই, ও আইছি গো, আইয়া দেখি মামুজি ঘুমাইরা বারা বইয়া। ও রমজান ভাই, আব্বার ইতা খাইছলত বুঝছো নি, ফজরর নামাজ পড়িয়া দাড়িত বইয়া উঙ্গানে। চুরর ঘরো বালা হুরুতা পয়দা অইতো কই থাকি, আমি বুলে ফজরর নামাজ পড়ি। ও আচ্ছা, ই কে চিনলাম না। ই অইলো গিয়া আমার বুঝছো নি বাগনা। 2 সপ্তাহ বাদে লন্ডন যাইবো গি বিমানে। ও আচ্ছা, তাই নি? Nice tomato. Nice tomato, ইগু আবার কিতা? ইগু আবার nice to meet you. ও। মামুজি, ই কে বা? চিনলাম না। ইনো না চিনার কিতা? আমি অইলাম গরু চুর আক্কেল আলী, কটাই চাচার বিশ্বস্ত চাকরিন। গরু চুর আক্কেল আলী? আহা, গরু চুর আক্কেল আলী না, গজম্বর আক্কেল আলী। তার দাদায় মায়া করি তারে ডাকতা গজম্বর, আর আমি ডাকি আক্কেল আলী। ও দুইওখান অইলো গি বুঝছো নি, গজম্বর আক্কেল আলী। বর্ণনা সঠিক ভাইসাব। আমার হঠাৎ আর আপনার হঠাৎ থুড়া সমস্যা অইছে। ওহ, ডিসকাস্টিং। আহা, ডিসকাস্টিং নায় রে ফুত বাবা, ইগু অইলো বেড়া কাস্টিং, ইতা তো বুঝতায় না। রমজান আলী, আও রে বাবা, ঘরো আও। বাক্কা দূর তনি হেরান অইয়া আইছো। ওই, তারে লইয়া ঘরো যাও, যাও রে ফুত, তারে লইয়া ঘরো যাও। রমজান ভাই, আমার টাইম দিলাও ব্যাগ। না, ব্যাগ তো দিত না, অসুবিধা আছে। হ্যাঁ, ওই যাও। ও গিলা। কিতা বা? ও ভাই, ও ভাই, হালার ফুয়া। এরে, হকলর সামনে হকলতা মাতিলাম। ইগু আমার বাগনা কুটুম, লন্ডন যাইতো 2 সপ্তাহ বাদে। আসলে কটাই চাচা, আখতা ঘুম থাকি উঠার পরে না নি, আমার মাথায় কাম করে না। ও মাতিলেই যেতা মুখে দেয় ওতা। ইখান ঠিক। এই, ঘুম থাকি উঠছত মানে কিতা? কাইল রাইত কই আছলি? কেনে বা? অনো তো ঘুমাইলাম। অত রাইত বাড়ি যাইতাম আছলাম কিলা? লা, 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 লা। ও আক্কেল আলী, কিতা কইলে বেটা? আমার ঘরো তো রুম দুইটা, একটাত আমরা বুড়া বুড়ি থাকি, আর একটাত আমার ফুড়ি থাকে। তুই কেনে আছলি রে মুন্না? কইতা পারতা না কটাইচ্চা। এরে বা, মনে অয় ফাঁক ঘরো ঘুমাই গেছলাম। হে? ই কিতা কস? হাছা কইরে তুই? দেখিস রে মুন্না, আমার ডাকাতি করিস না। কিতা যে মাতো রে বা কটাইচ্চা। আমি তুমার চাকরিত বা। এখন বাদ দেও, গোসল করতাম রে বা। আয়, আমিও বারইতাম। তোরে বাড়ি বায় দিয়া না নি, আমি বাজারো যাইতাম, আমার ভাগনা আইছে। অত বড় হারামি অইলে মানষে ইলা বেমুনাসিবর লাখান মাততো পারে। ও মাই গো, তোর লগে কিতা বেমুনাসিবি করলাম? এরে হুন, চাচারে বুঝাইয়া ক, মাথায় লোড নেয় না রে পুত। তুমার ভাগনা আইছে, যাইরায় বাজার খরচ করাত, একলা একলা গিলবায় কিলা, হে? আমারও কিলা লাগের যাইতে বাড়িত। তুমি আও আস্তে আস্তে বাজার করিয়া, আমি একটা ঘুম দেই। এই, এই, আক্কেল, আক্কেল, এই, দেখাই, দেখাই, হারামজাদার, এ ঘুমাইবো কেন বে? কিতা গো? এ? তুমি এবো খাড়া রইছো নি? কুন সময় বাজারো যাইতায়? যাইমু তো, তোরে ডাকলাম নি, আক্কেল আলী কই? আক্কেল আলীরে ইতা তুমি কিতা করতায়? লগে কিতা বারুয়া লাগে নি? চুপ্পাড়ি বাজারো যাও। বারুয়া না বে, কইয়ারি গুলাম বাইচ্চা। আরো খাড়া অই থাকলায় নি অনো? ইয়া আল্লাহ, ইয়া আল্লাহ। ফেরত খাড়ো। এই জবানো বাজে, জবানো বাজে ফাড়াফাড়ি খাড়াই দিছে সিধা। যাইরাম বাজারো। তৌয়া, তৌয়া, তৌয়া। মানুষটার ফিরফিরি বন্ধ অয় না। চুরায় চুরি কইরা খালাস পাইল গো গুরু, আমায় দিল জেলখানায়। জনম দুঃখী কপাল পুড়া গুরু আমি একজনা। গুরু উপায় বলো না, জনম দুঃখী কপাল পুড়া গুরু আমি একজনা। আমি কপাল পুড়া, আমি কপাল পুড়া, কিতা লাগি আস্তা গাঁও পাহারা দেওয়ার দায়িত্বখান নিলাম। নিয়া খালি পশ্চিম মুখা গেলাম, আর পুবেদি আমার ঘরখান পারিনি কাম লইলেই তো। এই কটাই, এই কটাই ছাড়া ইলা সাহস আর কেউ করছে না। ডেকা বাইচ্চা গুতা কত কষ্ট করি তারে পাললাম, আগামী কুরবানির ঈদো নিয়া বাজারো তুলতাম। আর অউ সুযোগে এ হারামজাদায় আমার ডেকা বাইচ্চাটা নিল গি চুরি করি। এই কিতারে, এই গুলাম বাইচ্চা, তুই ইনো কুন বালাইয়া বওয়াত? দাদা, দেখলাম তুমারে কান্দাত। এলা, এই তুইও তো চুর, তুইও তো চুরি করি আমার পকেটো নিছস নি, দেখিবে, দেখিবে, উগা চুরা বাইচ্চা। ও চাচা, খালি ডেকা বাইচ্চা নিছে নি, না আর কুনতা নিছে? ডেকা বাইচ্চা নিছে বে, গুলাম বাইচ্চা, লগে ভুসির বস্তাটা লইয়া গেছে, ইগুরে ফালা লাগবো না রে, খাওয়ানি লাগবো না রে, ইখান হে বালা করি বুঝে চুর অইলেও। যা, যা, এসে আমার পকেট মারি দিব, চুর অই গেল। ও মদরিছ আলী, ইনো বইয়া কান্দরায় কিতার লাগি? ইয়া আল্লাহ, চেয়ারম্যান সাব, আমার ডাকাতি অই গেছে। ও চেয়ারম্যান সাব, আমার ডাকাতি অই গেছে। কিতা অইছে কও? পারে নি আমারে হজাগ থইয়া কটাই আমার গরুগুতা মারি দিত। হ্যাঁ? বুঝলাম না। চুরে চুরি করলে চুরি কইরা লইয়া যাইতো গি। ই হেমান জাতি গো, ইগুরে মারিলিতো কেনে? বদদুয়া দিব রে বো। ধুর মে, তুমি আর মাতিও না চাইন। হি মারা, ই মারা নায়, ও তো চুরি করিলিছে। অখানউ আমি কইতাম চাইরাম। চেয়ারম্যান সাব, আপনে একটা অনুমতি দেউক্কা লিখিত, আমি কটাইরে দুনিয়াই থাকিন তুলি দেই, এক গুল্লি করমু তারে, একবারে ওয়ার ফার বার করমু গিয়া। ও বা মদরিছ চাচা, কটাই চাচায় যেন চুরি করছইন, তুমি দেখছো নি? এই বেটা, এই, ই গাঁওর মাঝে এক নম্বর চুর অইলো কটাই, আর লগে আছিল শুক্কুর আলীর ফুয়া আক্কেল আলী। দিনো বুঝছইন নি চেয়ারম্যান সাব, তারে আমি গাইলিছি, আমার পারে নি রাইত আমারে চুরি করিলিতো, না, না, আমার গরু চুরি করিলিতো। খালি যুদি একটু টের পাইতাম চেয়ারম্যান সাব, তে দুইওগুরে লাইন ধরিয়া এক গুল্লিয়ে মারলাম অনে। আমি পাকিস্তান পিরিয়ডর আনসার কমান্ডার, এক গুল্লিয়ে 18গু পাঞ্জাবি মারছি, লাইন ধরাইয়া, রেকর্ড আছে। হুনলাম নু বা, তুমি গাঁও ফারা দেও, তে তুমার গরু চুরি করলো কিলা? চেয়ারম্যান সাব, লেমর তল সব সময় আন্দাইর থাকে, দেখইন না নি, চাইরো বায় পড়তে উ আমার দোষ অই গেছে। আমি দিরাম গাঁও ফারা, আর তারা দের আমারে ফারা, বুঝছইন নি? আর অউ সুযোগে তারা আমার গরুটা লইয়া গেল গিয়া। তে তো তুমি বাড়িত আছলায় না বা, তুমি কিলাখান দেখলায় তারা চুরি করছে? ওই, তুমি যখন দেখলায়, তে ধরলায় না তুমি? হায় রে হায়, চেয়ারম্যান সাব, কিতা যে মাতইন আপনে, এখনো মদরিছ আলী আনসার কমান্ডাররে চিনলা না। যুদি দেখিলিতাম পারতাম আর ধরিলিতাম পারতাম, তে আপনে আমারে অউ অবস্থায় দেখলা অনে নি। এখন আপনে থাকলা অনে থানার লকআপর সামনে, আমারে সান্ত্বনা দিলা অনে, কারণ আমার ফাঁসির অর্ডার অইলো অনে, দুইওগুরে তো জাগাত মার্ডার করিলিলাম অনে। হুনো মদরিছ চা, মনটা একটু শক্ত করো আর ধৈর্য ধরো। এই গুলাম বাইচ্চা, মন শক্ত করতাম কিতা কস, আর কিবা যে আমার পকেট নরম করিলি রে নায় নি। ও দেখো চেয়ারম্যান সাব, আতে নাতে ও দেখো আপনার সামনে আমার পকেটটা মারি দিতে আছি, দেখছো নি? এই! দেখছো নি? এই এরম। এই, এই! দেখো, দেখো, বাঘ আবার। পাইমু, পাইমু, পাইমু। হুনো মদর ইছ আলী, আন্তাজি কটাই মিয়ারে চুর কইয়া নিজের বিপদ নিজে ডাকিয়া আনিও না। যেহেতু তুমি আতে নাতে ধরতা পারছো না এবং কুনু প্রমাণ নাই তুমার গেছে। তুমারে কে গিয়া যে চেয়ারম্যান বানাইছে? না, অখন তো নিজর গাল নিজর চড়, আমরাউ তো বানাইছি। আমি অইলাম বাদী, আপনার গেছে আমি বিচার দিলাম। আপনার নিয়ম আছিল তারে ধরি আনিয়া থার্ড ডিগ্রি দিলে একবারে হকলতা কইলো নে, বুঝছইন নি? কারণ অখন তো আমার অত ক্ষমতা নাই, কারণ আমি তো রিটায়ার্ড আছি। আর নাইলে আমি যুদি অখন কমান্ডার থাকতাম, বুঝরা তো কিতা অইলো নে, আমি থার্ড ডিগ্রি নায়, এর উপরর ডিগ্রি লাগলে আমি দিলাম নে আনিয়া। ও বা মদর ইছ চাচা, তুমি যে খালি বারবার কইরায় answer commander, answer commander আছলাম, তুমি নু আগে কাফন জুড়া আছলায় বা। ধুরো, তুই ইতা মাতস কেনে? হুনো মদর ইছ আলী, তুমি কইরায় কটাই মিয়ারে থার্ড ডিগ্রি দিবার লাগি। থার্ড ডিগ্রি দিলে আমার উপরে 44 ধারা জারি করিলিবো। তুমি চিনো না কটাই মিয়ারে। তুমি প্রমাণ সহ হাজির করো, দেখো আমি কিতা করতাম পারি। আচ্ছা, ঠিক আছে চেয়ারম্যান সাব, আপনার দেরি অই যার, যাউক্কা গিয়া, কই যাই, তার মফিজ আলীরে একটু থইয়া যাউক্কা, তার লগে থুড়া দরকার আছে। না, না, চেয়ারম্যান সাব, আপনে আমারে ভুলেও থইয়া যাইন না জানো। আমি হেরে দি তানরে কিতা এখান কইলাইছি নানি, পরে আমারে কুটিলিবো। আচ্ছা, হুন, কুটতা উটতা নায়? না, না, কুটতাম না, তোর লগে আমার বিশেষ দরকার রে বা, আমার ও গরুর বিষয়ে মাততাম, তোর গেছ তনে একটা পরামর্শ লইতাম। আচ্ছা, হুনো, তারে কুন্তা কইরো না, কুনু দরকার থাকলে মাতিলিও। আচ্ছা, আচ্ছা, আমি যাই কি? ও, যাও, যাও। আচ্ছা, তে যাই। কি হইছে? ও ভাই গো, ভাই। ও ভাই, আমি কাপড় কিনা, আমি আনসার কমান্ডার সাব। ও কটাই ভাই, হ্যাঁ? কটাই ভাই, একটু খাড়াও রে বা। কিতা রে? আমারে কিতা লাগি ডাকো তুমরা? আহ, বেদনা রে বাবা, বেদনা। ও বা, তুমারে কিতা বেদনা নি? আমরা দেখিয়া দেখি ফাতাইরে যাওগি। হি? আমার কিওর বেদনা? আমার যেবায় মনে চায় আমি ওবায় যাইমু। কটাই ভাই, কাইল রাইত নু আমার ছাগল চুরি অই গেছে রে বা। দুইটা বা, দুইটা। ইন্না লিল্লাহ, ই কামখান কে করলো? মানুষ চিনছস নি? না বা, আমারে নিলা দিছিল মাইনষে। অউ বেদনা দিতো আছিল নি চুরে, হি? বউত বড় খারাপ কাম করছে, বুঝছো নি? আমি তারে কইছলাম, "ছাগল চুরি করিস না, ছাগল চুরি করিয়া তুই আরক লগপ লাগাইস না।" না করলাম, এমনেউ মানষে আমরারে গরু চুর ডাকে। তে তো তুমি জানো রে বা ভাই, কে চুরি করছে, তার নামটা কও। ও হুনো চাই, হুনো চাই, হুনো চাই, বা শুনা। এই আমি কুন সময় কইলাম আমি জানি? আমি যুদি জানতাম তে বউত আগে বাড়ি বাড়ি তার মাথা ফাড়লাম অনে। ও কটাই ভাই, আমি গরিবের আর কুনু সম্বল নাই রে বা, অউ দুইটা ছাগল ছাড়া। আমি জানি তো, গাউর কে কিলা, আমার বালা করি জানা আছে। আচ্ছা রে মানু, ই ছাগল দুইটা কিতা তোরে কেউ লিল্লা দিছিল নি? ওই বাচ্চা, আমার বেদনা দেখিয়া এক লন্ডনিয়ে দান করছিলা। এরলাগি তো মানষে কয়, লিল্লার মালে চিল্লাইয়া যায়, লগে অইয়া জবো করি খাইলায় না কেনে? মাত্র নিয়ত করছিলাম রে বা বেচিলিমু, গত রাইত নি কাম রইলিছে। চুরর সামনে নিয়ত করছিলে না কিতা? চুরে জানলো কিলা? কটাই ভাই, তে তো তুমি সবতা জানো রে বা, দেলাও আমার ফুয়ার ছাগলগুন ফিরাইয়া। অয় রে বা কটাইচ্চা, দোয়া করমু রে বা, তুমার লাগি দোয়া করমু। হুনলায় নি বা, কিতা কইলো হে? এই, জানে তো করে তোরে আস্তা দিন মারতাম, আস্তা গাউ দৌড়াইয়া, বুঝছত নি? তুই তো আমারে ইনডাইরেক্ট চুর কইলিলে। ও বা, তুমি জানো না নি বা, চুররে চুর কইলে তারা রাগ করে। হে, দেখছো না নি? সুদখুররে যুদি তুমি সুদুড়ি কও রাগ করে, হিংসাখুররে হিংসাখুর কইলে রাগ করে, বুঝছো নি? ঘুষখুররে ঘুষখুর কইলে রাগ করে। আচ্ছা রে বা কটাই ভাই, আর কিতা করমু, সবুর করিলাম। ইন্তাজ আলী রোড, সবুর করিলছস নি? ই ধৈর্য আমার নাই রে ভাই। আচ্ছা যা, এখন গেছলে কই? আহ, বেদনা রে বাবা, বেদনা। বেদনা খান চেয়ারম্যানর গেছে হুনাইয়া আইলাম। হে, চেয়ারম্যানর অনো গেছলায় নি? খুব ভালা অইছে। ই পুলিশ দারোগাত না গিয়া। এরে হুনো, চেয়ারম্যানর অনো মনে কয় 10-12টা বিচার আমার জমি গেছে। একটা বিচার আইজ পর্যন্ত করতে পারছে না। কিলা বিচার করবো বা? তুমি নু খুব চালাক চুর, ধরা যায় না। ইন্তাজ আলী রোড, ইন্তাজ আলী রোড, ইন্তাজ আলী রোড। তুমার কথায় আমি ডবল মাইন্ড করলাম। এরে হুনো, বারইছলাম বাজারেদি, বউয়ে কইছে বড় মাছ লইতাম, মাথা খাইতে, বুঝছো নি? আইজ কিবা মানষর মাথা খাবাইলে তুমার মাথাগু কাটিয়া নিয়া। ও বাবা, আটো, আল্লায় বিচার করবা নে হাশরর মাঠো। মাশাআল্লাহ, গুর্দাল্লা ফুয়া তুই। এরে হুনো, এক ফুয়া জন্ম দিছে, দেখছো নি? বউত লম্বা সময় দিছে। অইলে ছাগল কুনু রাস্তা রইছে নি রে মুন্না? আট রে ফুত, সবুর আল্লার দরবারো। যাও, যাও। ও সবর হলো। বেবাট খানো। চুরির মাল একবার ফিরত পাওয়া যায়নি। আটের আর কান্দের খানো খানাই খানো খা। আচ্ছা, তুমি ইটা কিতা লাগাইলা? আরে লড়িও না, কিতা লাগাইলা? ও বাবা। দেখো, স্যার। এই! আর তো, আর তো, আর তো, আর তো। ও দেখো, কত। ধরো, ওগু তুমি খাও, ধরো। আম্মায় আখতা দেখবা, তুমি কিতা লাগাইছো আমার লগে? আম্মায় আখতা দেখবা, কিতা লাগাইছো আমার লগে? আম্মায় কিতা দেখবা? তোমার আমার ফ্যান নাই। মানে মাঝে আমি কিতা ঢুল বাজাইয়া কওয়া লাগবে? বেটি ফাঁক করো। দেখছি ও যে ডিমরে, বুঝছো নি, ভুনা কররা আমার লাগিয়া। তে উল্টা। দেখো চাইন, ছাড়ো না। এরে, উকুন বাঁচার লাগি আমি ডাকছি না। আচ্ছা, তোমার লগে যে আমার সম্পর্ক, আমার আম্মায়ও মানিয়া নিতা নায়, আব্বায়ও মানিয়া নিতা নায়। তা অইলে এই প্রেমর পরিণতি কিতা? কও চাইন আমারে। হুনো, দুনিয়াত যত বেটাইন আর যত বেটিন্তে প্রেম করছইন, মানে খাঁটি প্রেম করছইন, কেউ আম্মায় মানিয়া নিতা, আব্বায় মানিয়া নিতা, ইতা মানামানি লইয়া কেউ চিন্তা করছে না, বুঝছো নি? কে মানলা আর কে মানলা, ইতা দেখার বিষয় নায়। আল্লাহর দোয়াই তোমার, আস্তে মাতো, বুঝছো নি? ঘরো আম্মা আছে নি, ভাই, আমার উপর ঘরো ভাই, আব্বায় আবার তার লগে আমার বিয়া ঠিক করছে। তুমি সবটা জানো তো? খবরদার, বিয়ার কথা কইবায় না। তোমার যদি তার লগে বিয়া অইয়া যায়, আমি কিতা করমু? আমি ইটা মানে ইটা তোমার। তুমি কিলা, কোন মুখে কইলা তার লগে তোমার বিয়া, হ্যাঁ? ও সেলিনা, তুমি কিতা চলে? হ্যাঁ, রমজান ভাই, তোমারে আমি দেখলাম তুমি হুতি রইছো। হুতি রইছলাম তো, খালি ঘুম খান আইতো। আর তুমি তাইন দিয়া বুজুর বুজুর লাগাইছো না নি? ইতা শব্দর মাঝে আর ঘুমাইল যায় নি? প্রেম কররাম ভাইসাব, আমরা দুজনে উবাইয়া প্রেম কররাম। কৃষ্ণলীলা কররায় তো দেখরাম রে ভাই, তুমি কেন জানো না নি তাইর লগে যে আমার বিয়া ঠিক অই গেছে? ও, বিয়া ঠিক। ভাইসাব রে বা, মানে আগামী লন্ডনি। আপনে তো হকলতাত মাইন্ড করিলাইন, বুঝছইন নি? আপনে তো দেখতেও তো সুন্দর মানুষ। আমরা প্রেম কররাম না, না ভাই, গফ কররাম, বুঝছইন নি? চাচার ঘরর বইন তো। আপনে হকলতাত মাইন্ড করিলাইন কেনে? অত মাইন্ড নেইন কেনে? আপনার পেটুকু বাড়ি গেছে লন্ডন যাওয়ার আগে। ইগু তো লন্ডন গিয়া OLA, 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 OLA ডেরাম অই যিবো রে। এই, ভাইসাব। এ সেলিনা, তুই কিতা লাগাইছস? কও চাইন। ভাইসাব, সেলিনা কিতা লাগাইতো? যা লাগাইবার তো আমিও লাগাইছি। আচ্ছা ভাইসাব, আপনার প্যান্টটা তো বড় সুন্দর, ইগু কই থাকি কিনছইন? ইয়াল্লা, ইগু তে বেল্ট নাই। ইটা কাজী মেনশনর প্যান্ট। আরে, হস নি, দেখি যাই ভাইসাব। ও। প্যান্ট হস নি। ও মামি। বাহ, দেখি তোমার ও ভাই, আও, ও ভাই। কত বড় না। ও ভাইসাব। ও ভাই, আও, আমি ফাঁসি গেছি। কিতা অইছে গো সেলিনা? না, ও তো তাইন আমার জামাই বানায়, আখের আলী ভাই ঢং করে। দুলাভাই হিসাবে চাচি ওই ঢং করাম। কিয় ঢং করতো গো মামি? আমি ঘরো কিতা কিতি হুনিয়া আইলাম প্রতিবাদ করাত। অখন আইয়া নানি, তারা দুইজনে আমারে বলি বানাই দিছে। ছি বেটি সেলিনা, ছি। হেই আক্কেল আলী, তুই কিতা ঢং শুরু করছস? যাইতে নি কান্দানি অইরা? আচ্ছা গো মা, বুঝলাম না, তুমি আমারে কুদাও কিতা লাগি? আক্কেল আলী ভাই ঢং করে, আমি কিতা করছি ইনো? এরে, উবাও, আমারে তুরা মাততে দাও। কিতা রে গো চাচি? আইয়াও জিনিসটা তুমি সিরিয়াস নিলায় কি? আমি অন্যায় কিতা করলাম কইনো? এ তো ঢং করলাম, বুঝছো নি? আর আমি তো ই বাড়ির বারর ফুয়া নায় গো, ই বাড়িরই ফুয়া। না, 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 কিতা কও সেলিনা? মামি, দেখলায় নি গো? আধখান কই থইছে, হে তো আমারে চেতার। অইছে রে বাবা, ইনো আর উবাইয়া লাভ নাই। আয় ঘরো আয়। হে বাপে আমারে চেতাইছে, আর অখন হে চুরর ঘরর চুরে আমার ফুড়িরেও চেতার আইয়া। শান্তি দিল না চুরর ঘরর চুরে। আয় রে ফুত, ঘরো আয়। আয়, ঘরো আয়। যাও তুমি, আমি আইরাম। কিতা লাগাইছো? বাপে কিছু পাই না। ইলা না নেই তো অইলো। ফুয়ায় জানতাম না। এরে বাপ। কিতা অইছে? কিতা অইছে? তোমার কিতা অইছে? ওটা মাথা, কইছি মাথা, আমার মাথা তো উকইন না, তো তোমার কইছি না উকুন বাঁচতে। আমি বাঁচতাম, মাথা থাকতো না কেনে, মাথা থাকতো। উকইন, উকইন থাকতো মাথা। দরকার অয় বাজার থাকি উকইন কিনিয়া আনিয়া মাথা 200 উকইন মাথা ছাড়মু। ছাড়িয়া ডেইলি বাঁচমু। সমস্যা আছে নি? কুনুগুর কুন্তা, কুনুগুর কুন্তা করা না থাকলে বারইয়া করো। ও দেখো আইয়া কিতা করো। ইস রে, মুখ দেখি। সুন্দরী এখন। বাজার থাকি 200 উকইন আনিয়া মাথা ছাড়ি। দেখো চাই। মাথা ছাড়ি। এই যে মাতলামি করলো বে। ও, ও, ভাই, ও, ও, ও। কুনটা বেতাছিরর ঘরে বেতাছির? কুনটা বেতাছিরর ঘরে বেতাছির? আমি কিতা করছি গো? আমার মারো কেনে? আমি আইবে তো। আমার উকুন বাঁচা। যা, যা, যা। বেশরমর ঘরে বেশরম। আর আই চুরা ফুয়া তুই। তোর চুরার লগে। বাজার বানাইছে, এখন পেটো পায়খানার জাগা নাই, কুন্তা নাই। কুলুপ পাইতাম কই? কুলুপ পাইতাম কই? কুলুপ। ও পাইছি। এ? দেখরায় নি কটাইরে কাম লইলা। আও, আও, সোনার ময়না আইতা না, আও, আও, এ রে, এ রে। মদরিছ আলী আনসার কমান্ডার রাস্তা কিনার মাস্টার, তুমি এরে সবটা দেখিলিছো, মদরিছ আলী। ছাড়িলাও রে চাচা, ধরলে জানে মারিলিবা। চাইলাও। না, না, চুর ছাড়া ঠিক নাই, ইগু বেআইনি পড়ি যায়। তার বাদেও তোরে আমি ছাড়লাম, কারণ তুই কটাইর ব্যাগ চুরি করছস। যা, দৌড় দে, দৌড় দে, দৌড় দে, যা, যা, যা। দেখি কটাইয়ে কিতা করে। ও কটাই চুরা, জি, তলে কিতা করছো? বাজার থাকি আনছস নি? আনলায় তো ভালা। অনো থইলায়। তে নিলে তোর কুন বাপে? কিতা কইবা? আমার থলি কই? আমার থলি? কুনবায় গেল? ইগু তো আটার কথা নায়। আমার থলি কই? আমার থলি কে নিল? আমার থলি গেল কই? কিতা রে কটাই চুরা, কিতা তুকাস? এই, এই, আমার থলি কই? এই কাপড় চুরা, আমার থলি কিতা করছস? দেখলাম নু বুথাত বইলা, থলি ছুটিয়া পড়ি গেছে নি। দূর হারামজাদা, হি থলি নায়, আমার বাজারর ব্যাগ, বাস্তার খানি গুয়া পান হারাইলাইছইন কটাইচান, কটাইচানরে পাইরা না, তান বাজারি ব্যাগ হারাইলাইছইন বালা, তুমি নিছো নি কাপড় চুরা? এ রে কটাই চুরা, আন্তাজি মাতিও না চাই, আমার গেছে দিছলায় নি, কুন সময়? এ রে কাপড় চুরা, আমার ভাগনা আইছে, 1700 টেকার বাজার করছি, কই রাখছস? ওগু রাখ, ওগু রাখ, দেখতাম অইবো, দেখতাম অইবো, তোর পকেটো রাখছস নি? কিতা করছস দেখি? দেখি কিতা করছস? পাইলাম না তো। পাইছস নি? না। আমি মানহানি মামলা করমু, মদরিছ আলী আনসার কমান্ডারর সারা বডি সার্চ করা অইছে, সাবেক আনসার কমান্ডার, আমি ডিপার্টমেন্টর মানষরে খাড়া করিয়া মিথ্যা অপবাদ দিয়া যখন আমার বডি সার্চ করা অইছে, আমি 1 কোটি টেকার মানহানি মামলা করমু এবং আদালতো আমি শেষলি, শেষলি তোর। আমি কটাই মিয়া সাবেক পুরানা গুন্ডা বাহালা, এমন বাড়িয়ানি বাড়িয়াইমু, বিয়ান থাকি বিয়ান পর্যন্ত এক বাড়ি দিমু, নাভির গেছে আনিলাইমু, দুই কল্লি করিলিমু বালা। এরে, আমার ধরিস, আমার ব্যাগটা দিলা রে বাবা, লাই বালা। আইজ বাড়িত গিয়া হামাইতাম পারতাম না, বুঝছো? চিল্লানিত উঠি যাইবো। দূর মিয়া, ইতা কিতা মাতো? আমি তুমার ব্যাগ নিতাম কই থাকি? এরে হুনো মদরিছ, তুই ছাড়া ইবায় কুনুগু আইছে না, বুঝছো? তুই অইলে একটা চুর, কাফন চুরা হালার হালা। বার করিয়া দিলা আমার ব্যাগটা। এ রে কটাই ভাই, গাইল দিবায় না কইলাম ও, আমি তুমার নামে 1734 ধারায় এসে মামলা দিমু। 1734 না বেটা, 1700 টেকার বাজার করছি, আমার গেছে আর পয়সা নাই রে বা মদরিছ, দিলা। হে, চুরে আবার পয়সা দি বাজার করে নি, ইতা তো সব মানষর পয়সা। ও মদরিছ, তোর আল্লার দোহাই, দেখ না রে বাবা, আমার ব্যাগটা দিলা, ই ব্যাগর ভিতরে আনি বউত মানষর রিজেক ভরা। কটাই ভাই, হাছাউ কইয়ার রে বা, আমি তুমার ব্যাগ নিছি না, অইলে হে? অইলে কিতা? তুই দেখছস যে কেউ নিতে? আমি আইতে সময় দেখছি, ব্যাগ একটা লইয়া ফুয়া এগিয়ে দৌড়ে। হে? কুনবায় গেছে? তুই হাছাউ কইরে নি? ওই বা, কালা মুখা ফুয়া, গুতনাকারা। ও কাফন চুরা রে, ইখান আগে কইতে পারলে না নি? ওরে তো দৌড়িয়াও লাগাল পাইতাম না। ফুয়াগুর মুখেদি চাইয়া বড় অভাবী মনে করলাম, খুব দুখ লাগলো, এর লাগি ছাড়ি দিছি। দেখো, দৌড়াইয়া ধরতায় পারো নি। কিলা ধরমু? ও কটাই, জি, কিতা বুঝো? বাড়িত গিয়া পারবায় নি ঠিকঠাক? পারতায় নায় রে ভাই। তে কিতা করবায়? বউর পাও ধরিলিবে। আটো, আটো আল্লাহ। মুতলায় না কেনে বাড়িত গিয়া? বতলাতে বইছো। কাজা বা, কাজা বা। ও ভাই, বেটা গেল কই? ও, কটাইচান। কটাইচান। দেখো যাই, মিজাজটা নি খারাপ অয়। এই চুরা বাইচ্চা। পারে না। এই চাচা বেটা কই গিয়া লুকাইলা? ও, কটাইচান। কটাইচান। এ কালা, পাগলামি করিস না। মা বাপের কথা থাক, বিদেশ যাইতে তো। বিদেশে যাওয়ার ব্যবস্থা তোর মা বাপের লগে মাতিয়া। ও, কটাইচান। বুঝছো? সালাম আলাইকুম, চেয়ারম্যান সাব। ওয়ালাইকুম সালাম। কিতা বা? তোরে খুঁজরায় নি কিতা? ও, কটাই চাচারে তুকাইরাম। মুখেদি বার করিয়া তো বার করলায় না। যেখান কওয়ার কইলিতায়, আর চুরর খবর তো চুরেই জানে। হুনলানি চেয়ারম্যান সাব, আপনার চামচায় আপনার সামনে কিলা তুতা বাড়িয়ার, হ্যাঁ? কিতা রে কালাম, হ্যাঁ? তুই নু হুনলাম সৌদি আরব যাইতে গি, হনো গিয়া উট রাখতে, গেছত না নি অখনো? কিলা যাইতাম রে ভাই, দুইটা বলদ নিছে গি চুরে, ইদর একটা সময়। এ বেটা, কইলাম না তুই চিন্তা করতে না, তোর মা বাপে টেকা না দিলে আমি দিমু, আমি তোরে বিদেশ পাঠাইমু। ইস, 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 ইস। ইলা চেয়ারম্যান যুদি প্রত্যেকটা ইউনিয়নে থাকতো না নি, ই দেশ ধনী অইগেলো নে, সুখী অইগেলো নে, বুঝছইন নি? আপনারে লইয়া একটা মিছিল দেওয়া লাগে। আমরা চেয়ারম্যান সাবের চরিত্র ফুলের মতো পবিত্র, চেয়ারম্যান সাবের চরিত্র গেন্দা ফুলের মতো পবিত্র, দিলাইছি। আচ্ছা, চেয়ারম্যান সাব, অখন ই দুপুর বেলা ইবা কই যাইতা? অফিসো আছলাম বেটা, অনে যাইরাম বাড়িত লাঞ্চ করতাম। না, ঠিক আছে chairman sub, lunch তো করতাউ। ই বয়সে যুদি বুঝছইন নি, বিয়ানে একবার উঠিয়া লাঞ্চ, আর দুপুরে একবার লাঞ্চ, আর অউ হুতার আগে একবার অলা লাঞ্চ করইন না নি, তে শরীলও বালা থাকবো, মন মানসিকতাও বালা থাকবো। আমি আসলে সময় পাই না, নাইলে আমিও লাঞ্চ করলাম অনে। অউ দেখলা নি চেয়ারম্যান সাব, আম্মকর মাত হুনলা নি? আপনে কইলা কিতা, আরে বুঝলো কিতা? এ বেটা আক্কল আলী, তুই যেটা দেখায় রে, ইটা ব্যায়াম বেটা। আর আমি কইছি লাঞ্চ করা, লাঞ্চ অর্থাৎ দুপুরে খাওয়া, বুঝছো? ও আচ্ছা, আচ্ছা, অখন বুঝছি, অখন বুঝছি। আপনে মাদার গুর খানিত যাইরা। তে চলউক্কা আপনার লগে, আমিও যাইগি বাড়িত, আপনার লগে খুব জরুরি মাত আছে। আটউক্কা, আউক্কা, আউক্কা। এরে, কিতা মাতার অনো মাতিলাউক্কা। খানির কথা হুনা জিব্বা লাম্বা অই গেছে নি? এরে কালাম, তুই তো মনে হয় বেইজ্জত করলি রে, তুই কিতা মনে করস? চেয়ারম্যান সাবর লগে আমার কত ভালা সম্পর্ক, তুই জানোস নি ইতা? চেয়ারম্যান সাবর ডেগ আমার লাগি সব সময় উদলাইল, আমি যাইতাম আর খাইতাম, অইলে সময় পাই না তো যাওয়ার। ও বেটা ভাতিজা, তুমি তো জানো তুমার চাচি হুরুতা মুরুতা লইয়া লন্ডন থাকইন। আমরা ইখানো দুইজন মানুষ বাড়িত, ওই দুইজনে রান্ধই রান্ধই বেটা। ও বাবা রে, ইগু আপনে হুনছইন না নি? এক ভাতরে সাত ভাইয়ে বাটিয়া খাইছইন। বাটিয়া খাওয়া সুন্নত চাচা। আইউক্কা, মিলিমিশি হকলে হালাল করিলিমু। চাচাজি, আমার ভাগ থাকি তানরে একটা ভাতও দিতাম পারতাম নায়, দিলে আপনে দিবা। এ বেটা, যেলা পারস ভাগ আও। আস্তা একটা রেজিল বেটা তুই, হ্যাঁ? দেখিস, মরতে সময় আনা খাইয়া মরবে। আউক্কা চাচাজি, আউক্কা, আউক্কা। আউক্কা, আউক্কা। এ বেটা, আক্কল আলী। হুনতে, ঘটনা অইছে। আহা চাচা, আর কুনু ঘটনা নাই। আউক্কা আমার লগে, আউক্কা। এই, তুমরার কুনু কাম না থাকলে তুমরা হরো যাও, বাড়ি যাও। আউক্কা, আউক্কা, আউক্কা। মদরিছ ভাই নি রে, অনে একটু খাড়াও, থুড়া দরকার আছে। কিতা দরকার রে বো ইন্তাজ আলী, সময় নাই, সকাল কও। এরে, আমার ফুয়ার দুইওটা ছাগল নি নিছে গি গত রাইত চুরে। হ্যাঁ? হাছানি? আমার দেখাও তো নাই। ইতা তো কে নিবো? কটাই চুর আর আক্কেল চুরা ছাড়া তো আর কেউ, ওই দুগিও নিছে। ভাই রে বা, আস্তা গাঁও আটিলিছি, কুনুখানো বিচার পাইছি না। অয়, অয়, চেয়ারম্যানর বাড়িত গেছলাম। চেয়ারম্যানে কইন সাক্ষী প্রমাণ ছাড়া কুন্তা করতা পারতা নায়। কিওর চেয়ারম্যান? আস্তা বুলে একটা গাঁই চেয়ারম্যান। হে কুনু চেয়ারম্যান নি? খালি আমি নমিনেশনর টেকাটা দিতাম পারছি না গতিকে আমি খাড়াইতাম পারছি না, নাইলে চেয়ারম্যান কিন্তু আমি থাকি, আমি সব। তার বাদে চেয়ারম্যানর লগে আমারও দেখা অইছিল, কুনু সুদুত্তর পাইছি না। আচ্ছা, সাক্ষী প্রমাণ যদি পাইলিতাম, আমি কিতা ছাড়ি দিলাম অনে নি তারে? ছাড়ি দিলে আমার কোর্টো বিচার অইলো নে, ডাইরেক্ট, ডাইরেক্ট আমি গুল্লি করি মারলাম অনে আক্কেল আলী আর কটাই চুরারে। ও বা, বেটা অখন লাগিগেছইন বেটার ফুতি পড়াত। মনো কয় আমার দুইও ছাগল আর পাইতাম নায় রে বা। খাড়াও বেটা, মদরিছ ভাই অইলে আমরার গাঁওর মুরব্বি, তানরে কইলে নানি একটা কিচ্ছু অইবো। ফাম দিস না আর ফাম দিস না, আমিও আমার দেখা পাইরাম না, নারে নারে খালি আটরাম একলা একলা। এক কাম কর, তুই আমার সঙ্গ দিবে নি? দুইওগু যদি আস্তা গাঁও এক রাউন্ড দিলে মনে অয় পাইলিতাম পারি, বার করিলিতাম পারি চুরা কিছু। কেনে যাইতাম না বা মদরিছ ভাই, তুমি কইলে তো আমি চাই আর পাই। ও পুত, তুই বাড়িত যা, আমি যাইমু মদরিছ ভাইর লগে। ও মদরিছ চাচা, আমার বাপরে রে বা কুনুখানো বেসময় ফালাইয়া যাইও না। এই, এই, তুই চিনস নি আমারে? তোর বাপে আমারে বালা করি চিনে, আমি সাবেক আনসার কমান্ডার। আমি যেনো গিয়া হারাই যিমু, আস্তা গাঁওর মানুষ তাক করি চাইবা আমার বাদি। আমি পাকিস্তান পিরিয়ডো এক গুল্লিয়ে 303 রাইফেল দি 18গু পাঞ্জাবি মারছি। ই রেকর্ড আছে, তোর বাপে কইতা পারে, ইবান ভুলিয়া যাইতা পারে, তোর বাপর তো স্মৃতিশক্তি কম। যা, যা, তুই বাড়িত যা, তুই বাড়িত যা, তুই বাড়িত যা, বাড়িত যা, যা আর কি। আটো, আটো, আটো। তুমি আটো ভাই, তুমি আটো, আমি আছি তোমার পাশে। দেখছান গো মাই, মেহমান ঘরো। তোর বাপ যে বাজারো গেলা, এ বছরে খবরও নাই। আব্বা বাজারো গেছইন নি না, দেখো গিয়া কার বাড়ি চুরিত হামাই গেছইন। মাই গো মাই, পারলায় না তোর বেটার খাইছলত খান্তা ছাড়াইতে। আমি পারলাম না, তুমি ফুড়ি, তুমিও তো পারলায় না তুমার বাপর চুরি খান্তা ছাড়াইতে। ও গো মাই, আমি গিয়া যদি আব্বারে কই, আব্বায় ফাতরে জুতা গুলি আমারে মারবা, বুঝছো নি? তুমি আব্বারে হাদাইতায়, আমি হাদাইতাম নি? এই বেটি, অত লম্বা লম্বা মাত মাতস কেনে গো? আমি কিতা চেষ্টা করতে কম করছি নি? কত চেষ্টা করলাম, তোর বাপর চুরি ছাড়াইতাম পারলাম না। দেখমু নে গো মাই, আমি আমারটারে চুরি ছাড়াইতাম পারি নি। তুই তোরটা দেখবে মানে? ও মানে, আমি একটু গাউটা দেখিয়া আই রে গো। ই কিতা কও রে বাবা? খাইয়া বারইবায় বেটা। কুন সময় দিতায় গো মাই? পেটো ভুকে বালা লাগে না। অউ বারইছি কই দোকানেদি যাই। ও, ইখানো তো ঠিক। এখনো তো রান্দা শেষ অইছে না। রমজান আলী ভাই, তুমি এক কাম করো, দোকানেদি যাওগি, গিয়া কিচ্ছু খাইয়া আও। আম্মায় যে আমারে কেনে ইনো পাঠাইলা, দূরো যাও। হাছাউ গো মাই, তুই পারলে না নি রাতকুর তরকারি দি ফুয়ারে চাইরটা ভাত দিতে? রাত্রে তরকারি ডেগো আছে নি, থাকলে না আমি দিতাম। ও, আক্কেল আলীয়ে কইছে ফাঁক কুটাত ঘুমাইছে, তে মনে হয় হালার ফুয়ায় খাইলিছে সকলটা। কেনে? কুনু সমস্যা নি? হ্যাঁ? সমস্যা তো তুমার গেছে। 9 ঘন্টা বাদে আইলায় বাজার তনি, বাজার কই? হ্যাঁ? চুরি অইগেছে। ও হুনলে নি বেটি, চুরর ব্যাগ বুলে আরবার চুরি অইযায়। কেনে? ডাক্তার কিতা বেমার পড়ে না নি? আর পুলিশর বাড়ি কিতা চুরি অয় না নি? আব্বা, তুমার আত থাকি ব্যাগ চুরি অইযায় কিলা? আর মাতিস না গো মাই, ব্যাগ পিছে দিতে গিয়া মুতাত লাগছিলাম, বুঝছত নি? উঠিয়া দেখি আমার মুত আছে, অইলে ব্যাগ নাই। খাইলায় নি কামাই, অখন নিজে খাইমু কিতা, মেহমান খাবাইমু কিলা? ও বাদ দি, অত মাত না মাতিয়া পয়সা তুলা থাকলে দে, বুঝছো নি? দেখি এন্ডা ডাইল অয় নি। আর তুমার এন্ডা ডাইল লাগের না, ঘরো মুরগা আছে, অগু আমি জবো করমু। না, না, ই কিতা করো? ই কিতা করো? এ মুরগা জবো করিস না। সামনে কুরবানির ঈদ, আর অদিন খাইমু নে। ও আব্বা, তুমি কিতা ইবার কুরবানি দিতায় নি? কিলা দিতাম গো মাই? গতবার না মন্ডলর গরু একটা আনিয়া নিজর কুরবানি দিয়া আদায় করিলাইছি। ইবার কুনু হালায় গরু পালের না, হলটির গরু ঘর খালি, বুঝছো নি? ও আব্বা, ই চুরি চামারি কিতা কুনু লাখানউ বাদ দেওয়া যায় না নি? দূর বেটি, আইয়ো খালি আমার চুরি বন্ধ করার লাগি। দেশর যে বড় বড় কিছু চুর আছে, ইতারে বন্ধ করতো কি গিয়ে? এরে হুন, তোরে যদি খালি লন্ডন খানো দিলাই, আমার অভাব যাইবো গি, বুঝছত নি? এরে, তখন আর আমার অভাব থাকতো না। রমজান আলী গেল কই? রমজান ভাই তো মাত্র গেলা বারইয়া। এরে হুন, আটার লাখান লাগি থাক বেটি। এরে, তার লন্ডনর সব তার রেডি নানি। 2 সপ্তাহর ভিতরে যাইবোগি, বুঝছত নি? কুনুমন্তে যুদি খালি তোরে বিয়াখান করিলায়, তে তো বাবায় গুট্টা মারি দিমু। আব্বা। আর শরমাইছ না বেটি। দেখি তোর মায় ও মুরগা একটা জবো করছে, জবো করিলা। আর আমি দেখি আজিও আইছে নি। ও, আক্কেল আলী গেল। যা, আচ্ছা। যা, ঘরো যা, ঘরো যা। ইয়া আল্লাহ, 4 বছরে দেখি সবতা বদলি গেছে। ছাগলর রোড তুমি চিন্তা করিও না, যেদিন তুমার ছাগল চুরি অয়, অউ দিন আমার ডেকা বাইচ্চাও চুরি অইছে। তুমি কুনু চিন্তা করিও না, এক লগে দুইওটার পাত্তা লাগাই। খাড়া চাইন, তুমারে তো বড় চিনা চিনা লাগের দেবো। চাচাজি, আমারে চিনছইন না নি? আমি আপনারার অউ যে কটাই মিয়া, তান ভাগ্নে। ও আচ্ছা, ওই, ওই, বড় ভালা অইছে রে, ও তুমার চাচা নায় বা মামু লাগে সম্পর্কে, গাঁও। তাইন তো আমার, আচ্ছা বাদ দেও, তুমার লগে আমার বউত মাত আছে রে বা, পাইলিছি ভালা অইছে। ও আচ্ছা, মামু নি সম্পর্কে? আচ্ছা, তে কউক্কা কিতা দরকার? ভাই, আপনে যাউক্কা, তারা নাড়াইলিবা। এই, কিতা কস রে কালাম ফুসুর ফুসুর, দেখরে নি লাঠি আতো, হে? মদরিছ ভাই, কটাই মিয়ার ভাগনারে আটকাইলা কিতার লাগি? আমরা আছি আমরার জ্বালায়। মামুজি, তে আর অখন যাইগি, বাদে না এক সময় আপনার লগে মিলমুনে। জি ভাইসাব, এই আপনারা একটু আগুয়াই দিয়া আইন। কালাম, এক বাড়ি মারমু লাঠি দি বুঝরে নি তোর ঠেং, আর একবার আগ বাড়াইস না। তুমরা তো ভিতরর খবর জানো না, বেটা। কটাই মিয়ার কিতা ভাগনা, 2 দিন পরে বেটা দামান অইতো, বুঝছো নি? ঠিক কইছি না নি ভাগনা? মামুজি, ঠিকউ তো কইছো। এখন তো কটাই মিয়ার সম্পর্কে তো একটু জানা দরকার বেটা। মামুজি, কিতা বিষয়? কটাই মিয়ার কিতা কুনু ব্যাড রেকর্ড আছে না কিতা? কিন্তু চাচা, বেটা লইয়া যাওগি, হারছে কটাই মিয়া ডাকাতি করিয়া। এই বেটা, ডাকাতি কিতা রে? হাছা মাত মাতলে আবার ডাকাতি কিতা? এই, এই কালাম, তোর যুদি ভালা না লাগে, তুই যাগি। তুই রাস্তা মাফ, কিন্তু বেটার হুনা দরকার কটাই মিয়া সম্পর্কে, জানা দরকার কটাই মিয়া কত বড় একটা যে গরু চুর, বুঝছো নি, গাঁওর মাঝে। হুনো রে ফুত, তুমি তো দামান অইতায় ভালা কথা, তুমার একটা মান সম্মান আছে না নি, তুমি শিক্ষিত মানুষ, তুমার ইগু জানা দরকার। আমরা গাঁওর মাঝে এমন কুনু ঘর নাই যার গরু আছে, আর কটাই মিয়া যে ই ঘরো হামাইয়া গরু চুরি করছে না, এমন কুনু রেকর্ড নাই। কটাই মিয়ার অত্যাচারে মানষে গরু বাছুর ফালা ছাড়ি দের, বুঝছো নি, খালি গরু না, ছাগল। অউ দেখো, ইমতাজ আলী রোডর দুইটা ছাগল গত রাইত গায়েব করিলিছে, লগে আমার ডেকাটাও। মামুজি, ইতা কিতা কও বা? ইলা অইলে রে বাবা, আইজকেউ আমি বেটার বাড়ি ছাড়ি দিমু। আমি বেটার ফুড়ি বিয়া করাত নায়। মাইনষে বাদে কইতো চুরর ফুড়ি বিয়া করছি। ভাইসাব, ফরার কথা লইয়া বিশ্বাস করিও না, তদন্ত করউক্কা। এ কালাম, হুনি যাও ভাইয়া। আমার কান্দা কেন? তোরে আমি পোস্টমর্টম করি দিব। যা, যা, এখান থেকে যা, যা। খালি বেড়াছেড়া লাগায়, বালা বাসি। আচ্ছা রে ফুত, তুমার নামটা কিতা জানি? মামুজি, আমার নাম রমজান আলী। রমজান আলী, বাহ, কত গরম নাম, একটা পবিত্র নাম। এই নামর লগে যুদি চুরর ফুড়ির বিয়া অয়, তাইলে ই নামর একটা কলঙ্ক অইযিবো না, নামর একটা ক্ষতি অইযিবো না। ঠিক কইছইন মামুজি। এখন কিতা করতায় রে? মামুজি, আমি অখনউ বেটার বাড়ি ছাড়ি দিমু। ইয়াল্লা, চাইও, ই কাম করাত যাইও না, যুদি কটাইয়ে টের পায় তুমি বাড়ি ছাড়িয়া যাইতায় গিয়া, হুনিয়া তার ফুড়ি বিয়া করতায় না, তে দা গলাত লাগাইয়া জুরে কবুল করিয়া তার ফুড়ি গছাইবো তুমার গেছে, বুঝছো নি? তুমি ছলে বলে কৌশলে কটাইর গালা থাকি ধরতে। মামুজি, অখন আমি কিতা করতাম? আমার তো আকল বেআকল অইগেছে। ওই, ওই, ও মদরিছ ভাই, বেটারে যেবলা বিপদো ফালাইছো, তে অখানতা থাকি উদ্ধার করি দেও। হুনো রে ফুত, তুমি অন্তত পক্ষে আরো দুখান দিন থাকতে অইবো। থাকিয়া কৌশলে তুমি হরতে অইবো তার বাড়ি থাকি, অথবা তুমি বাগতে অইবো যাতে কটাইয়ে টের পায় না। এবং ই 2-3 দিন যে তুমি থাকবায়, কুনুভাবে যাতে কটাইয়ে জানতো পারে না যে হে যে গরু চুর তুমি জানিলিছো, বুঝছো নি? এর বাদে 2-3 দিন রইয়া পরিস্থিতি বুঝিয়া কৌশলে গো, মানে করি দিবা। আচ্ছা রে বা মামুজি, বড় এক উপকার করছো আমার। মাইজিয়ে পাঠাইছলা মামুজির ফুড়ি দেখতাম, যুদি পছন্দ অয় তে তানরে জানাইতাম। লন্ডন যাইবার আগে বিয়া শাদি করিলাম অনে। আমি আর বেটার ফুড়ি বিয়া করাত নায় মামুজি, দোয়া করিও আমার লাগি। আসসালামু আলাইকুম। ওরে হুত যাও দোয়া না। ইমতাজ আলী রোড। কটাই চুরায় বুলে লন্ডনি নাম লাগাই দিত। অথচ আমি মদরিছ আলী বাঁচিয়া থাকতে, হে তো জানে না মদরিছে দিলে বালা করি দেইন। কবে তো এক ডোজ দিছি, এখনো তো আরো বউত ডোজ রইয়া পড়ছে। আও, একটা একটা করি তারে এক বাড়ি বাড়ি, এক বাড়ি মারছি, আরেক বাড়ি মারু, মারতে মারতে তারে পিটাই পড়ে। চেয়ারম্যান বাড়িত আছইন? কুন্তা নাই। মানষে বালতি বুলতি কততা বাড়াতে। ও চেয়ারম্যান! বাড়িত নি? এই, ওটাই হয়নি বা? ও। তুমি কিতার লাগি? না, আমি কই, ও গিয়ে, আমার চাকরি তো তোমার নয়, কিতা বে? তুই রে কিতা? চেয়ারম্যান চাচা লঞ্চর দাওয়াত দিছলা বা, ও আইয়া খাইলাম। হ্যাঁ? লঞ্চ? অত বড় লঞ্চ ইগু হারাইলে কুনবা? ও চেয়ারম্যান, ইগি তো কিতা মাতে? লঞ্চ নায় বা, লাঞ্চ করছে, মানে দুপুরের ভাত খাইছে আর কি। ও আচ্ছা, পেট ফালাত আইছে। ওই যে ফালিলছস তো, এবলা আইও। কটাইচ্চা, খালি ইবায় ইবায় চাও কিতা বা? না শেপ তুকাইরায়? বের করলাম, আল্লাহ মফিজ আলী গুনাগার, এই গুনাগারের গুনাগার। এই, ইখান চেয়ারম্যানর বাড়ি, কেন কিতা কইরে? হকলখানো কটাই মিয়া ব্যবসা করইন না? কটাই ভাই, একটা কথা আছে, চুরে না শুনে ধর্মের কাহিনী। চুরে মক্কাত গিয়াও চুরি করে, তুমি তো আমার বাড়িও টার্গেট কররায়। চাচাজি, ও মাত্র আপনার নুন খাইছি, নিমক হারামি করতাম পারতাম না, বুঝছইন নি? আপনে যে আমরারে চুর কইন, আপনে কুনু প্রমাণ দেখাইতা পারবা আমরা যে কুনু চুরি করছি? হ্যাঁ, তাইন কেনে? তান বাপর মানা দিও পারতাম না। রে হুনো, বাজানরে টান দিও না বা। যেদিন প্রমাণ পাইলিমু, ওদিন বাজানের গেছে তোমারে পাঠাই দিমু। কিতা কইলে? তোমার বাবার গেছে? এর মানে কই বড়? আচ্ছা, চুরির ধরা খাওয়ার বাদে জানে মারার আইন ইখান কুনদিন থাকি অইলো, আক্কেল আলী জানোস নি? জানা নাই। ইতা পাবলিকর উড়া খাইয়া মরবায় রে বাবা। ই স্বপ্ন জীবনেও পূরণ অইতো নায় মফিজ আলী। হ্যাঁ। কটাইচ্চা চুরা বেশেপ দেখলেও পাও ধরিলে। ই কিতা কস? আমার ই খাইছলত কুনদিন থাকি তুই জানলি? হেদিন দেখছি বা, চাচির লগে যে দরবার লাগাইছলায়, তুমি যখন পাররায় না, তখন তুমি তুই হারামজাদার ফুয়া, ওখানো বেরেক মারো মে। তোমার তুতার মাঝে থাবা মারো, উল্টা পাল্টা সার্ভিস দে তুতায়। আটো। কটাই ভাই, ইন্তাজ আলীর দুইওটা ছাগল ফিরত দিলাও রে বা। বেমারি ফুয়ার ছাগল। এ রে, ওই, ওই, ওই। এ রে, কিতা করতাম রে আক্কেল আলী, এ? আমারও ইন্তাজ আলীর ফটো পাইয়া কান্দা কান্দা করে, কিতা করতাম, ফিরত দিলাইতাম নি? বাবা, এ? কিতা মাতো? আমরা চুরি করলে না ফিরত দিতাম? আর সদরা খাইয়া। ওই, ওই, আমি কিতা রাকিব আলীর ফুয়া নি, যে মানষর জিনিস নাই, আরাম করিয়া লইতাম? হকলতা বুঝি কটাই ভাই, খালি প্রমাণের অভাবে চউখের সামনে দিয়া আটরায়। চাচাজি, ও মাত্র তোমার হানকো খাইছি, কানা করতাম কিলা? আর নাইলে আমার হউররে অপমান করার সাহস কুনু বেটার নাই। এই, ই গাঁওর মাঝে কুনু হালার নাই। ও আক্কেল আলী, কুন লইয়া তুই আমারে হউর ডাকলি? অইছে রে বাবা, মুখ থাকি এখান জুসে জুসে বার অই গেছে। যাই দেখি নি, আটো। ওই, ওই, যাইতাম রে। এই, জুসে কিতা বার অইলো? মফিজ আলী, এই আক্কেল চুরায় ওই কটাই মিয়ার ফুড়ি বিয়া করবো। দেখিস, আমি কইয়া রাখলাম। আয়। এই বেটা রমজান আলী, ই কিতা? তোর তো ব্যাগ কিতা বেটা, তুই কই যাস? যাইরাম না গো কুনুখানো। আমার ব্যাগ ইগুইন আইলো কিলা গো? ও সেলিনা, সেলিনা। জি? আমার ব্যাগ ইগুইন কে ফালাইলো গো মামি? কিতা অইছে রমজান, ওই ডাকলায় কেনে? আমার ব্যাগ ইগুইন কে ফালাইলো গি? আশ্চর্য ব্যাপার, তোমার ব্যাগ ইগুর আত আছে নি না পাও আছে, আটি আটি অনো আইবো, যেসায় আনছে দেখে তো আইছে। আমি দেখছি বেটি, হেউ দেখি আস্তে আস্তে ব্যাগ লইয়া বারার। কেনে বেটা রমজান আলী, অউ নি তোরে অত মায়ার মুরগা আমি জবো করছিলাম খাবাইবার লাগি? মাই গো, তে আর হাছা কথাউ কইলে, জান বাঁচানি ফরজ গো মাই। আমি আমার জানখান বাঁচাইয়া নানি বাগার চেষ্টা কররাম। কেনে বেটা, তোর কিতা ইনো কুনু অসুবিধা অর নি? আমারে একটু খুলিয়া কছাইন। মাই গো, মাইজিয়ে পাঠাইছলা নানি, লন্ডন যাইবার আগে সেলিনাগুরে দেখিয়া যাইতাম, যুদি পছন্দ অয় বিয়া করিলিমু। কিন্তু কিন্তু, কিন্তু আবার কেনে বেটা? বিয়া তো আল্লায় দিলে আমার ফুড়ির লগে অইবো। না গো মাই, ইখান কুনু সময় সম্ভব নায়। মাই গো, আমি সবতাউ জানিলাইছি। মামুজির খাইছলত খারাপ, আতার লাবড়ির দোষ আছে গো। মানষর গরু বাছুর চুরি করইন। বাবারে, তুমার মামায় অখন চুরি উরি কমাইলিছইন বেটা। তাইন কইছইন, সেলিনারে তুমি লন্ডন নিলেগি, তাইন আর চুরি করতা নায়, চুরি বাদ দিলাইবা। না গো মাই, ই বিদ্যা বড় মহাবিদ্যা। বাদে দেখা যাইবো নানি, তুমার ফুড়িয়ে লন্ডন থাকি আমার হকলতা চুরি করি দেশো লইয়া আইছে। দেখছো নি আম্মা, রমজান আলী ভাইয়ে কিতা কইছইন? খালি একমাত্র আব্বার কারণে এত বড় বদনাম অখন তাইন আমার নামে লাগাইছইন। আমার কত আশা আছিল যে রমজান আলী ভাইরে বিয়া করমু, লন্ডন যাইমু, কত দেশ ঘুরমু, ইয়া মাবুদ। আর অখন রমজান আলী ভাইয়ে কিতা কইছইন? আমি বুলে চুরি করি হকলতা লইয়া বাগিয়া আইমু। দেখছো নি কত বড় বদনাম তুলছইন খালি আব্বার কারণে? বইন গো, তুমি আমারে মাফ করি দিলাইও। আমার পক্ষে তুমারে বিয়া করা সম্ভব নায়। এই কি গো মাই, দোয়া করিও আমার লাগি। আসসালামু আলাইকুম। ও বেটা রমজান আলী, দেখলে নি এবলা, কছাইন আমি, তোর বাপরে অখন কিতা বুঝ তুই আমারে বুঝ দিতে কিতা হারামজাদা? আগে ক আমজাদর বাড়িত তুই আমারে হউর ডাকলে কেনে? ও বাবা রে, আস্তা পথ তুমারে বুঝাই আইলাম। ইখান ভুলে আমার মুখেদি বারই গেছে। ইখান লইয়া পড়ি রইছো কেনে? আক্কেল আলী, ও বাবা, ও পুত, হাছা করি কও, তুমি আমার ফুড়িরে পটাইছো না তো? কিতা মাতর বা কটাইচ্চা? তুমি আমার গুরু বা, আর গুরুর ফুড়ির লগে প্রেম পিরিতি। আল্লাহ, ছি! এরে, ও বেটা, ছি কইস না রে পুত, কিছু কুলাঙ্গার শিষ্য আছে, ইতা করিলাইন রে বা। আচ্ছা, আচ্ছা, এক কাম কর, কষ্ট করি স্বীকার করিলাও রে পুত, দেখি চাচায় তুমারে কুনু হেল্প করতাম পারি নি। হে? হাছা কইরায় নি কটাইচ্চা? এরে, ও ভাতিজা, কটাইর জবান একেবারে ফাক্কা, অউ দেখো, দাড়ি আছে, টুপি আছে, পাঞ্জাবি আছে, একজন ইমানদারর সামনে কও রে বা পুত, যেখান কইছি নানি, অখান একবারে হাছা। তুমি স্বীকার করো, চাচায় হুনি। কটাইচ্চা, আসলে কিতা কইতাম রে বা, শরমর বিষয় বা ইতা। দূর রে ভাই, ইটা শরমর কুন্তা নায়। আরে হুনো, তুমার মুসলমান হিসাবে তুমার বাপে আমারে দাওয়াত দিছলা, উস্তাদ হিসাবে, বুঝছইন নি? লুঙ্গি আর গেঞ্জি লইয়া আমি গেছি, কিতা আছে কিতা না সব আমার দেখা আছে। ফ্রেন্ড মনো করিয়া কইলাও। তে ঠিক আছে, কটাইচ্চা। তুমারে কিন্তু আমি ফ্রেন্ড মনো করিউ কইরাম। কও রে পুত। বন্ধু, বন্ধু, তুমার বন্ধু আমি। আচ্ছা, ওই যে হেদিন যে তুমারে কইছলাম না নি, আমি পাকঘরো ঘুমাইছি। ইখান কিন্তু মিছা আছিল। মিছা? হাছা কুনখান? বার করো রে পুত, বার করো, বার করো, টানিয়া বার করো। কিতা আছিল? হাছাখান কুনখান? হাছা কথা অইলো চাচা, আমি তাইর কুটাত আছলাম। ই কিতা কস? তাই আর আমি একলগে আছলাম। আমরা একজন আরেকজনরে বালা পাইবা। ই কিতা কস, বালা পাস? একজন আরেকজনরে বালা পাস না নি? তুমি বালা পাইছো না, তুই কে পাইছো? হারামজাদা। ও, কটাইচ্চা, ও, কটাইচ্চা, ও, কটাইচ্চা। ই কিতা করো বা কটাই ভাই, হে? সর্বনাশ, attempt to murder, 326(7) ধারায় মামলা, এফআইআর। ঘটনা কিতা অইছে কটাই ভাই, তুমি তো ফাঁসি যাইবায় বাদে বাদে, ও মে আল্লাহ। কুন্তা নায়, কুন্তা নায়। তুই কইতে গিয়া না জুলিলে হারামজাদা, কাফন চুরা খাডু। কিওর কুন্তা নায়, মিছা মাতো কেনে? মদরিছ চাচা যদি সময় মতো না আইতা, তে তো হারলায় আমার সার্কিট উড়াইয়া। তুমি এটা ধুকাবাজ বা। কিতা? ধুকাবাজ? আমার খাইয়া, আমার হিন্দিয়া, আমার লগে ধুকাবাজি করলা, হারামজাদার ফুয়া। এই, তুই কিতা? এরে, আমারে বিষয়টা তুমরা কও না কেনে ভাঙ্গিয়া, তো আমিও মাততে শেপ পাইমু। তুমার ইনো কুনু শেপ নাই। আমরা পারিবারিক বিষয়, আমরা পারিবারিক বিষয়। তুমি যাও আল্লাহর বেটা। কাফন চুর খাডু। ইকটা পারিবারিক বিষয় রইছে না। তুমি যখন আমারে জানে মারিলিতে আছলায়, বুঝছো নি মদরিছ চাচা? তে আমি আমার প্রেমর খবর এই, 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 আক্কাল আলী, এই, জবানো তালা মার, তালা মার, বুঝছত নি? এই, এই মদরিছ কাফন চুরায় যদি হুনে না নি, আস্তা গাঁওত কইবো আমার ফুড়ির লগে তোর প্রেম যেন, ইখান কইস না। ও কিতা করলায় বা? নিজর ডুলু নিজে পিটিয়া ফাটাইলায়। ও কিতা করলাম? ও কটাই, জি, কিতা করলায় বা হালা? নিজর মুখে তো না খাইলিলায়। আমি যাই। ও কটাইচ্চা, কটাইচ্চা, হুনি যাও। ও বা, ও কটাইচ্চা। এ বেটা, হ্যাঁ? আক্কেল আলী, আমারে বিষয়টা ভাঙ্গিয়া কও, ঘটনা কিতা? কিতা আবার বা? ও বেটার ফুড়ির লগে আমার লাইন, বুঝছো নি? বুলে বুলে আমজাদ চাচার বাড়িত তানরে আমি হউর ডাকিলিছলাম। ও তো বেটা বিগড়ি গেছইন। হ্যাঁ? তার ফুড়িরে যুদি তুই বালা পাইয়া বিয়া করস, তে তো সম্পর্কে হে হউর অইবো, ইনো রাগ করার কিতা আছে? ই রাগ করে কেনে? ইখান তো আমিও বুঝলাম না বা। বেটায় আমারে কইলা, আমি যদি স্বীকার করিলাই, তে বেটায় মানিয়া নিবাগি, বুঝছো নি? আমি স্বীকার করায়, বুঝছো নি? বেটায় হাসলে আমার জান কবজ করিয়া। সারমর্ম আর সারাংশ পাইলাইছি আমি, বুঝছস নি? এখন এক কাম কর, অখন তো তোরে আর কান্দাত জাগা দিত না, অখন কিতা করতে তুই? মদরিছ চাচা, ঘটনা তুমি জানিলাইছো রে বা। ভাতিজার একটা উপকার করো না কেনে। সেলিনা ছাড়া আমি বাঁচতাম না, বুঝছো নি? আমারে একটা লাইন গাইড করিয়া দেও না, মদরিছ চাচা। আরে, মা নাই, বাপ নাই, এতিম ফুয়া, গোটা দুনিয়াত কেউ নাই। যা, আইজ থাকি আমি তোর উকিল বাপ, আয় আমার লগে। ও মদরিছ চাচা, ইবা কইতাম, আমি সেলিনার গেছে যাইতাম বা। ওরে বাবা রে, আমি যেহেতু তুমার দায়িত্ব নিছি কি সেলিনার লগে দেখা করার ব্যবস্থা করি আমি দিরাম, আও আমার লগে, আমার কথায় কথায় চলো, আও। আও। কিতা কও তুমি? আব্বায় অলা তুমার লগে দুর্ব্যবহার করছইন নি? কিতা কইতাম তুমারে? আমার জীবনে আমি ইলা বেইজ্জত কুনুদিন অইছি না, বুঝছো নি? আমার আতো যদি বিষ থাকতো, তে আমি চুষা খাইলাম অনে। ধুর, গুলাম বাইচ্চা, কও সুসাইড করলে অনে, ঠিক করি কও, ইটা suicide, suicide. Suicide করলাম অনে, সুসাইড করলাম অনে। এরে হুনো, ইতা পারে না, বুঝছো নি? আচ্ছা, তুমার কান্দাত কে? কে আর, মদরিছ চাচা, বাপর কাম করছইন বেটায়, বুঝছো নি? তুমার বাপে তো আমারে মারিলিছলা। তুমার বাপে যেমনে বাড়ি মারছইন, বুঝছো নি? মদরিছ চাচা টারজানর লাখান আইয়া তুমার বাপর বাড়ি থাকি আমারে বাঁচাইছইন বেটায়। আল্লায় যে তুমারে বাঁচাইয়া রাখছইন আমার লাগি, অটা অইলো সবচেয়ে থাকি বড়। আর আমি আজকে এক কাম করমু, আমি আব্বার লগে মাতমু, তুমি কুনু চিন্তা করিও না। আরে না, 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 না। তুমি কটাই আব্বারে কুন্তা জানাই যাইও না, বুঝছো নি? তুমি জানাইলে ফেস লাগি দিবো, বুঝছো নি? তুমি কুন্তা জানাই যাইও না। প্ল্যান 2 জানাইলাও, প্ল্যান 2 কইলাও, কইলা প্ল্যান 2। আচ্ছা, আচ্ছা, হুনো রে। ও, আমি তুমারে যেখান কইমু না নি, অখান তুমি খালি মন দিয়া হুনো, আর আমি কই। আচ্ছা, বুঝছি, তুমি কিতা কইতায় কও। ও, আচ্ছা, বুঝছি, বুঝছি। এই বেটি সেলিনা, কার লগে মাতরে কত সময় ধরি? আচ্ছা, তোর লগে আমি কালকে মাতমু নে, হি, আম্মা আইছইন, আমি পরে মাতি তোর লগে। কে, কে ই? আমার বান্ধবী সুমি। কিতা? কিতা? না করি দিলাইছে না নি? আমি জানতাম রে, আমি জানতাম অখনকুর ফুড়িন বড় বেজাত, ঠিক কটাইর খাইছলত পাইলিছে, বেইমান, আস্তা বুলি একটা বেইমান। না বা, প্ল্যান ঠিক আছে, তাই তো হকলবায় রাজি, খালি মা আইছইন দেখা ফোনটা কিচ্ছে। ও ভাই রে ফুত, আমি জানি তো, আমি জানতাম কটাই চুর অইলে কিতা অইবো, কিন্তু ফুড়ি এগু আস্তা সত্যবাদী, খুব বালা মানুষ, নীতির মানুষ, শুধু নীতিত অটল। বাবা রে বাবা, তুমার লেকচার খান বন্ধ করো, তুমার হকলবায় জিত। অখন প্ল্যানিংটা আমারে কও। এই বেটি, তোর বান্ধবী কে গো? আগে তো কুনুদিন তুই আমার মোবাইল লইয়া কেউর লগে মাততে দেখলাম না। আসলে আম্মা। মাই গো, তুমি তো কুনু ভুল কাম কররায় না। তুমার চেহারা বায়দি চাইয়া আমার ডর করের। আচ্ছা আম্মা, তুমি ইতা কুন্তা চিন্তা করিও না, আমি কিতা হুরুতা নি? আব্বা কই গেছইন অখান কও। মাই গো, রমজান আলী গেছেগি দেখিয়া তোর বাপর খুব মন খারাপ। ভাত চাইরটা খাইয়া হুতি রইছে। তুমি খাইছো নি তে ভাত? ধুরো বেটি, আমি আর ভাত খাইলাম কই? অউ তো বারই আইলাম তোরে ডাকতাম। আয় মা, ফিরি এক লগে খাই। আটো, গিয়া ভাত খাই, আটো। এই বান্দি, এই বান্দি, ক আমার ফুড়ি কই, ক। দেখো তারে, ক আমার। আমারে মাররায় কেনে? আমি কিতা কইতাম তোমার ফুড়ি কই? ফুড়ি কই? উঠ, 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 হারাম, হারাম, হারাম। তুই জানতে না, তুই জানতো কে? এই, তুই ঘরো থাকতে আমার ফুড়ি বারইয়া যায় কিলা? কিলা বারইয়া যায়? কিলা বারইয়া যায়, হারামজাদি? কিতা বা কটাই ভাই? বউ মিটাও নি তুমি? না, না, অউ তো পেটর বিষে কান্দের, বুঝছো নি? অউ মানুষ ইতারে লইয়া ডাক্তারো যাইতাম। এ রে কটাই চুরা, সব খবর জানিয়াউ আইছি। তোমার ফুড়ি কই? এই কাপন চুরা, আমার ফুড়ির খবর তুই লইতে কিতা লাগি? আমার ফুড়ি তো ঘরো। এ রে, তুকাইলে ধরা খাইবা, ফুড়ি তো ঘরো নাই। ওই, ওই, ইটা তাই গেছে তাইর মামুর বাড়ি, কেনে তোর সমস্যা নি? ও হুনলায় নি বা, মদরিছ ভাই, চুরর বেইমানি। ইন্তাজ আলী রোড, মুখো লাগাম দেও, চেয়ারম্যান দেখিয়া হুয়াগে উঠিও না। চেয়ারম্যান সাব, বিশ্বস্ত সূত্রে জানতে পারলাম, কটাই চুরর ফুড়ি আক্কেল আলী গরু চুরর লগে ভাগিয়া গেছেগি। হাছা নি বা কটাই ভাই? মানে, সব দোষ বান্দির, বুঝছো নি? ফুড়িরে লাই দিয়া দিয়া, বুঝছো নি, গাছো তুলছে। না কটাই ভাই, সব দোষ তোমার। তুমি নিজে চুর অইয়া আরেক চুররে বাড়িত জাগা দিছো। মানে, তুমি কিতা কইতাছো রে চেয়ারম্যান? হুনো কটাই ভাই, নিজে চুর অইয়া কিলা বালা মানষর লগে খেশি করিলিতায় চাইরায়, হে? যে যেলা আল্লায় তার লাগি রাখইন অলা। আস্তা জীবন মানষর ক্ষতি করছো। অনে কিলা ভাবলায় তোমার ফুড়িরে লন্ডনি দামার গেছে বিয়া দিয়া লাভবান অইযিবায়? না রে, না রে, কানছে রে বা চেয়ারম্যান সাব, আমার ফুয়ায়। আহ, বেদনা। অখন বেদনা পাইছো নি বা কটাইচ্চা? ওই রে বাবা, সব চাইতে বড় বেদনা আইজকু আমি পাইছি, বুঝছো নি? আমি তো অইলাম চুর, আর চুরর আওলাদর নসিব ভালা অইবো কিলা? কথায় আছে না নি? চুরে চুরে আলি, এক চুরে বিয়া করে আর চুরর হালি। না, না, কটাই ভাই, তোমার বেলা কিন্তু ছন্দটা ইলা অইতো না। তোমার বেলা অইবো, গেরামবাসী দেখো চাইয়া, এক চুরে বাগাইয়া নিছে আর এক চুরর মাইয়া। আইজ আমি বুঝলাম, পরার ক্ষতি করিয়া নিজর উন্নতি করা যায় না, আর নিজে ঠিক না থাকলে বাইচ্চা কাইচ্চা মানুষ করা যায় না। আপনারা কিতা কইন? কথাটা হাছা না নি?